ตอนแลงใกล้สิค่ำมื้อนี้ ผู้ข้าปานคำผสมมาบริเวณอ่างเก็บน้ำห้วยหินตาด อันนี้คืออ่างเก็บน้ำห้วยหินตาด อันนี้เขาเจ้ากำลังสร้างแปลงสะพานสปริงเวย์เด้หมู่นี้ แต่ก่อนเป็นสปริงเวย์เด้พี่น้อง มื้อนี้มามื้อนี้เขาเจ้าสร้างแปลงใหม่ ได้เฮ็ดเป็นสะพาน สะพานนะ สะพานสปริงเวย์บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลดอนตาล อำเภอเต่างอย ด้านหน้าเนี่ยคือเป็นคาเฟ่จานตื้ม บ้านอ่าง ตำบลดอนตาลเด้ ตอนแลง ตอนแลงเด้ ตะเว็นก็ใกล้สิตกแล้วนี่ นี่คือเป็นภาพบรรยากาศในอ่างเก็บน้ำบ้านนาอ่าง ตำบลดอนตาล อำเภอเต่างอย อ่างเก็บน้ำห้วยหินตาดแล้วพี่น้อง อันนี้เขาเจ้ากำลังเฮ็ดอันนี้ ตามรูป ฐานล่าง ฐานล่างนี่เลี้ยงตั้งแล้วแล้วนี่ ถามเขาเจ้าเว้า อันเซ็นสัญญา 2 เดือนเนี่ย เจ้าว่านี่ 2 เดือนสิแล้วแล้วนี่ 2 เดือนเขาเจ้าสิแล้วเด้อสะพาน เบิ่งแล้วก็อย่าคืออยู่ หาก็เฮ็ดได้นี่ หาก็เฮ็ดบ่กี่มื้อได้นี่ เบิ่งแล้วก็อาจสิแล้วก่อน 2 เดือนบ่จัก เบิ่งแล้วนี่ นี่คือเป็นภาพบริเวณสปริงเวย์บ้านอ่าง ตำบลดอนตาล อำเภอเต่างอยได้นี่ คักคัก เขาเจ้าสร้างแปลงไว้นี่ มานี่มาบริเวณนี้บ่ต้องแล่น บ่ต้องย้านเนาะ บาดนี้แล่นขึ้นแล่นลง มันสิเพียงนะ หลังมันสิเพียงได้นี่ บ่ได้ขว้างยาก บาดนี้มาบริเวณอ่างเก็บน้ำห้วยหินตาดนี่ ก็สบายเลยมาบาดนี้ ไผมาก็ได้นี่ นี่คือเป็นภาพบรรยากาศเขาเจ้าสร้างแปลง และอันนี้ก็หม่องก็นั่งกินข้าวเขาเจ้าได้นี่ นั่งกินข้าวกินน้ำบริเวณสปริงเวย์ได้ครับ คนงานเขาเจ้าได้ เขาเจ้ากำลังเมือได้ เลิกงาน เลิกงานนี่เขาเจ้าเมือนะ เพิ่นมาแต่ผู้ใด เขาเจ้ามาแต่บ้านดงไผ่ใหญ่เลยนี่ ทีมงานดงไผ่ใหญ่เพิ่นมาไกล มาไกลแล้วนี่ เจ้ามาเหมาเฮ็ดงานบริเวณสปริงเวย์บ้านอ่าง ตำบลดอนตาลนี่ บัดนี้นี่คักพี่น้องนี่ สิได้สะพานคักแล้ว สปริงเวย์อ่างเก็บน้ำบ้านอ่าง ตำบลดอนตาล คักสะพาน